สวัสดีนะครับพี่น้องทุกหม่องทุกบ่อนนะครับ ทุกที่นะครับ ทั้งอยู่ในประเทศและต่างประเทศนะครับ ตัวนี้เป็นข้อมูลนะครับ ผมก็จะ นี่เป็นภาพประกอบนะครับ ตอนนี้อยู่สวนยางนะครับ งัวผู้แก่ๆนะครับนะ ราคาดีนะครับ แต่ต้องรอๆเลยพี่น้อง ตัวนี้เป็นภาพประกอบคือหนังสีหนาๆนะครับ เหลี่ยมดีๆเนี่ย แล้วก็แก่ๆเนี่ย ราคาจะดีนะครับนะ หรือว่ารอๆจังซี้นะครับ ก็ดีกันนะครับนะ ประมาณ 12 เดือนถึง 20 เดือนจังซี้ก็ดีนะครับนะ แล้วก็แก่ๆไปเลยนะครับ 2 ปี 3 ปี 4 ปีพุ้นล่ะนะครับนะ ตอนนี้ผมอยู่สวนยาง ผมก็เลยเอามาเป็นภาพประกอบให้พี่น้องเบิ่งนะครับนะ พี่น้องก็เพื่อเป็นแนวทางนะครับ นำหาเข้าตลาดได้นะครับ เพื่อเป็นแนวทางแล้วก็นำหาเข้าตลาดได้ งัวผู้หนังหนาๆนะครับ เหลี่ยมดีๆนะครับนะ รอๆสินะครับนะ เดี๋ยวผมมีราคาให้ดูประมาณ ผมจะให้ดูประมาณสี่ห้าตัวนะครับนะ ต่อจากที่ผมพูดนะครับ ผมก็จะเอาราคาซื้อขายจริงในตลาดนะครับ ให้พี่น้องได้ชมนำนะครับนะ พี่น้องหาเข้าตลาดได้นะครับนะ งัวผู้ราคาดีนะครับ ดีกว่าชาโลเล่ส์อีกนะครับนะ ชาโลเล่ส์กิโลละ 72 73 เนี่ย ผมว่าสู้งัวผู้บ่ได้นะครับนะ งัวผู้ดีกว่าพี่น้องนะ เพื่อเป็นข้อมูลนะครับ นายฮ้อยนะครับ นำหาเข้าตลาดได้นะครับ เพราะว่านายห้างเพิ่นซื้อนะครับนะ แม้กระทั่งเวียดก็ซื้อกันนะครับ ผู้น้อยๆรอๆ 12 13 14 เดือน 15 เดือนมันซื้อนะครับนะ ผู้แล้วก็ผู้ใหญ่ไปเลยนะครับ เป็นเล่จังซี้ก็ซื้อนะครับนะ ผู้ใหญ่ไปเลยเป็นเล่นี่ก็ซื้อนะครับนะ พี่น้องก็นำหาเข้าตลาดได้นะครับ แต่ผู้ใหญ่นี่เพิ่นสิเอาแบบเนื้อๆแน่นะครับนะ เอาแบบมีเนื้อแน่นะครับนะ แล้วก็ผู้น้อยรอไปเลยนะครับ สำหรับเวียดนามนะครับนะ แต่ร้อยนี่น่าจะเป็นสุพรรณบุรีนะครับ สุพรรณบุรีนะครับนะ สุพรรณบุรีซื้อนะครับนะ ซื้อลงภาคใต้นะครับนะ เนี่ยเขาสิซื้อไปขุนนะครับ มันสิตื้นๆแน่นะครับ ผมก็เลยบ่ได้อยู่ใกล้มันปานใดนะครับนะ พี่น้องนี่ข้อมูลก็ประมาณนี้แหละครับนะ หลังจากนี้ไปก็จะเป็นราคาแหละ ราคาที่ผมถ่ายไว้ในตลาดนะครับ ผมถ่ายไว้ย้อนหลังเป็นเดือนเลยแหละครับนะ อาทิตย์ที่แล้วนะครับ ถัดไปนะครับนะ อาทิตย์ที่แล้วแล้วก็ถัดไปเลย ย้อนหลังไปอีกเดือนหนึ่งพุ้นแหละนะครับนะ ยังใช้ได้อยู่พี่น้อง ยังเป็นมาตรฐานอยู่ดอกนะครับนะ ก็ถือว่าบ่ได้ไกลปัจจุบันมากนะครับนะพี่น้อง เอา เดี๋ยวผมจะขึ้นราคาซื้อขายจริงให้นะครับ แบงกัสนะครับ แบงกัสพี่น้องนะ เบิ่งเขาก่อน แต่มีเขาเป็นวากิวบ่ เนี่ยผมก็จดไว้อยู่ในหนังสืออยู่เลยพี่น้อง เดี๋ยวผมลืมนะครับนะ ข้อมูลนะครับนะ แต่มีเขาก็อาจจะเป็นพวกแอง แต่แองมันตัวน้อยกว่านี้ นี่เป็นลูกผสมเลยพี่น้องนี่ เป็นแบงกัสแล้วนี่ แองกัสผสมบราห์มันก็เป็นแบงกัสนะครับนั่นนี่ สูง 136 37 อยู่ โอ้ เขาให้ 28 นะครับ ถือว่าดีอยู่เด้ นี่ 28,000 โอ้ บรรยากาศฝนตกนะ ฝนตกก็เลยบ่ค่อยได้ถ่าย นี่ตัวผู้นี่ 140 ประมาณ บ่ได้เบิ่งฟัน 2 ปี 3 ปีงัวนี่ ตัวน้อย 10,000 ตัวน้อยประมาณ 125 ไว้เอาเงินนำเพิ่นพุ้น เฮ็ดให้เขาเนี่ย ตัวเปิดแล้ว อยู่ข้างกลางนะครับ ตัวละ 20 เขียนเป็นใบเดียวเลยก็แล้วแต่ เอาเขียนใบเดียวเลยก็ได้ 20 22,000 ตัวนี้ 10,000 เบิ่งดากก่อน ได้เท่าไหร่ ผู้รอนะครับ ผู้รอก็ประมาณ 12 เดือนนะครับ ถึงประมาณเกือบ 2 ปีนะครับนะ 2 ปี ปีถึง 2 ปีประมาณนี้แหละครับ รอๆครับนะ ราคาจะดีจะแข็งนะครับนะ ส่วนสองตัวนี้ได้ตัวละ 22,000 นะครับนะ เนี่ย สูงประมาณ 160 ผมเห็นฟันนะครับ แข้วคู่ขึ้นคู่หนึ่งครับ ประมาณ 2 ปีเลย งัวสองตัวนี่นะ ได้ตัวละ 22,000 นะครับ มันตื่นๆ เนี่ยพี่น้องนะครับ ผมอยากถ่ายให้เบิ่งอยู่นะ อยากถ่ายให้เบิ่งอยู่ มันตื่นเนี่ย บางอย่างหนึ่งมันจืดเนี่ยพี่น้องเอ้ย เบิ่งเนี่ยเด้อ วันนี้ผมบ่ได้ใส่เกิบบูทมาครับ ผมใส่รองเท้าแตะมานะครับ นะ นี่ เจ้าของงัวอย่างนี้ 22,500 นะครับ เขาให้ตัวละ 22,000 นะครับนะ เดี๋ยวผมให้เบิ่งท้ายนิดนึงก็ได้ว่ามันอ้วนบ่อ้วน เพื่อสิเป็นประโยชน์ โอ้ย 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 เดี๋ยวให้เบิ่งท้ายแน่นิดหน่อย จืด ผมสิลงแล้วเด้อพี่น้อง เพราะว่ามื้อนี้บ่ได้ลง ถ่ายประมาณนี้ล่ะ เดี๋ยวมันตื่น นี่ ก็บ่ได้อ้วนปานใดพี่น้องนี่ บ่ได้อ้วนปานใดดอก โอ้ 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 นะ นี่ๆ โย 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 พี่น้อง ประมาณนี้เด้อ มันตื่น 13,000 นะครับ ตัวนี้ได้สูง 100 โอ้ เหยียดๆ เกือบ 150 นะครับ โอ้ ประมาณแข้วคู่ ได้ 23,000 23,000 เฮ้ย สูงนะครับ ส่วนฟันก็ประมาณสองสามข้อ 4 ปีนะครับ หูสั้นหน้าแก่ เบิ่งได้สองเท่าไหร่นะครับนี่ เวียดซื้อ บ่โทรถามเลย งัวตัวเดียวหนึ่ง โอ้ ขอเงิน ขอเงิน ได้บ่แลงนี่ เพิ่นสิกลับบ้าน กลับบ้านอ่ะ มื้ออื่นบ่อยากมาอีก ประมาณนั้น ไปซื้อหลายกว่าเดิม งัวตัวเดียวนอนไง นอนเขา เออ สองเท่าไหร่ล่ะ ให้เท่านี้นะ ง่ายๆ กัน 23,500 เอา เนื้อ มีแต่เนื้อนี่ นี่งัวตัวนี้ ถ่าย เนื้อหลายนะ วางตัวนี้ไปก่อน เออ เวียดนามซื้อแล้ว 23,500 หูสั้นหน้าแก่ตัวผู้นะครับ น่าจะเน้น เพิ่นเน้นงัวผู้นะครับ เน้นงัวผู้เป็นหลักอยู่ แต่กันตัวเมียก็ซื้อพี่น้อง ชาโลเล่นะครับนะ ชาโลเล่ตัวเมียพี่น้อง แล้วก็ชาโลเล่ตัวผู้นะครับนะ แล้วก็ตัวผู้หูสั้นหน้าแก่แบบนี้นะ